వైరాగ్యం. అన్నిటినీ వదిలిపెట్టేశాడు. ఇంకా మిగిలేది ఏమిటండి? ఈ దైవ విద్యలో ముఖ్యమైన కీలకం చెప్తున్నాను. అన్నిటినీ వదిలిపెడితే మిగిలిందే దేవుడండి. చూసా చేసేటువంటి శక్తి కనుక పొందితే కనుక క్షేత్రజ్ఞ విభాగం 13వ అధ్యాయం దగ్గర నుంచి మీరు చూడండి శీర్షికలు ఎట్లా ఉంటాయో. బోధ అంటే నిజంగా వండర్ఫుల్ బోధ అండి. శ్రీకృష్ణ పరమాత్మ అర్జునుడిని నిమిత్తంగా పెట్టుకుని మనందరికీ బోధించినాడది. క్షేత్రజ్ఞ విభాగ యోగం, ప్లీజ్ అండర్లైన్ విభాగం. గుణత్రయ విభాగ యోగం, ప్లీజ్ అండర్లైన్ విభాగం. దైవాసుర సంపత్ విభాగ యోగం, చూడండి మళ్ళా విభాగం. శ్రద్ధాత్రయ విభాగం. చూడండి ఈ అధ్యాయం చూసినా అక్కడి నుంచి 13 దగ్గర నుంచి విభాగం అని ఎందుకు చెప్పినారు కృష్ణ పరమాత్మ? చూడండి మనం చేయవలసింది అంతేనండి, ఇంకేమి కంగారు పడబాకండి. వేదాంతం అంటే ఎవ్వరు కూడా నిరుత్సాహపడవలసిన పని లేదు. 2 వస్తువులు కలిసి వేరు చేయండి. ఇప్పుడు అరటి పండు ఏమండి, చిన్న పిల్లవాడికి ఇవ్వండి, పాకుతాడు చూడండి, నేల మీద పాకుతాడే, వాడికి ఇవ్వండి అరటి పండు, ఏం చేస్తాడు తెలిసిన? 2 కలిపి దంచుతాడండి వాడు, 2 కలిపి కొట్టేస్తాడు. అదే కొంచెం పెద్దవాడికి ఇవ్వండి, వేరు చేస్తాడు చూడండి, తోలు తీసి అవతల పారేసి లోపల గుజ్జు తింటాడు. ఇంతేనండి వేదాంతం. ఇంతే, ఎవరు కంగారు పడదు. మిమ్మల్ని ఎవరైనా అడిగితే వేదాంతం ఏమిటంటే అరటి పండు చెప్పండి సరిపోతుందండి. ఏమీ లేదండి, దీంట్లో గుజ్జు తినటం, తొక్కు పారేయటం. ఈ ప్రపంచంలో 2 కలిసి ఉన్నాయండి. ఏది అశాశ్వతం, శాశ్వతం. కనుక ఈ రెండింటిని కొంచెం డివైడ్ చేసేటువంటి శక్తిని కనుక మనం వివేకం చేత సంపాదించుకుంటే ఇక కొత్తగా చేయవలసింది లేదండి అది. కనుక అర్జున విషాద యోగం అనేటువంటి అధ్యాయంలో మొట్టమొదట వైరాగ్యం. అది నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ కిన్నో రాజ్యేన గోవింద కిం భోగైర్జీవితేనవా. అర్జున్ యొక్క స్టేట్మెంట్ అండి, చాలా అద్భుతమైనటువంటిదండి. దీన్ని ఊతగా తీసుకుని శ్రీకృష్ణ పరమాత్మ రేపటి నుంచి బోధ చేస్తారు. అర్జునుడికి వైరాగ్యం కలిగింది. సరే, వైరాగ్యం కలకపోతే ఈ బోధ చెప్పినా కూడా నిరుపయోగం అయిపోతుందండి. సరే, మురికి వస్త్రానికి రంగు వేస్తే అంటుతుందా చెప్పండి? అది లేదు కదా. అదేవిధంగా వైరాగ్యం చేత హృదయం కనుక నిర్మలం అయిపోతే గురువు యొక్క బోధ చక్కగా హృదయంలో ప్రవేశిస్తుందండి. అందుచేతనే రేపటి వరకు వెయిట్ చేస్తాడండి కృష్ణ పరమాత్మ. బోధ త్వరగా చెప్పలేదు. పల్స్ చూస్తున్నాడు. మొదటి అధ్యాయం అంతా పల్స్ చూడటమేనండి. ఇన్ వాట్ సిచ్యువేషన్ ఈజ్ అర్జునాస్ మైండ్, జాగ్రత్తగా పరిశీలించి రేపటి నుంచి చెప్పారు. ఎందుకు? వైరాగ్యం అనేది అద్భుతంగా కలిగిపోయిందండి. ఏమిటి వైరాగ్యం అంటే చెప్పండి? ఇల్లు వాకిలు వదలటం కాదు, వాటి మీద ఆశ వదిలిపెట్టుకున్నాడు. ఇప్పుడు అర్జునుడు అన్ని వదిలిపెట్టి అరణ్యానికి పోలేదండి, కాషాయ వస్త్రం వేయలేదండి, ప్రపంచంలో ఉన్నాడు. కానీ డిటాచ్మెంట్, అది శ్రీకృష్ణ పరమాత్మ. డూ యువర్ వర్క్ బట్ అన్అటాచ్. ప్రపంచంలోనే ఉండు, రేపు వస్తుందండి కర్మ, ఎల్లుండి వస్తుంది కర్మయోగం. భగవద్గీత అన్ని వదలమని చెప్పి చెప్పదండి. నాట్ రెనౌన్సియేషన్ ఆఫ్ యాక్షన్ బట్ రెనౌన్సియేషన్ ఇన్ యాక్షన్. అది గీతా టీచర్స్ నాట్ రెనౌన్సియేషన్ ఆఫ్ యాక్షన్ బట్ రెనౌన్సియేషన్ ఇన్ యాక్షన్. అది కర్మలో ఉండేటువంటి దోషం వదలాలే కానీ కర్మను వదలద్దు అని శ్రీకృష్ణ పరమాత్మ చక్కగా ఉపదేశం చేస్తారు అర్జునుడి గారికండి. ఈ వైరాగ్యం కలగటం అనేది అద్భుతమైనటువంటి విషయం అండి. ఈ వైరాగ్యం కనుక లేకపోతే ప్రపంచ వస్తువుల మీద ఆశలు ఇవన్నీ కూడా ఎక్కువగా ఉంటే, వాటి మీద పరిగెత్తుతుంటే, హౌ కెన్ యూ కాన్సన్ట్రేట్ అపాన్ దిస్ పర్మనెంట్ థింగ్? మనం హృదయంలో శాశ్వతమైన వస్తువు ఉన్నది కదా, ఎట్లా మనస్సు నిలుస్తుంది? ఇటు పరిగెత్తును, అటు పరిగెత్తును, అది చూడాలి, ఇది చూడాలి, ఇది తినాలి, తాగాలి, గంతులేయాలి అని చెప్పి మనస్సు ఇట్లా పోతుంటే ఏకాగ్రత ఎక్కడ? కనుకనే కృష్ణ పరమాత్మ రేపు 6వ అధ్యాయంలో చెప్తారు, యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతదాత్మన్యేవ వశం నయేత్. అర్జున, ఎప్పుడెప్పుడు నీ మనస్సు బహిర్ముఖంగా పోతుందో విచారణ చేసి ఎక్కడికి పోతుందో, ఎక్కడికి వాళ్తుందో గమనించి దానికి బోధించండి. ఓ మనస్సా, ఎన్ని జన్మలు దాని మీద వాడినావు, ఎన్ని జన్మలు తిన్నావు, ఎన్ని జన్మలు తాగినావు, నీకేమైనా తృప్తి కలిగిందా అని చెప్పి దానికి చక్కగా బోధ చేయండి. సరే, ఇదేనండి కృష్ణ పరమాత్మ చెప్పిన బోధ. యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతదాత్మన్యేవ వశం నయేత్. వైరాగ్యము సాధనలండి 4 ఉన్నాయండి. అది పారిభాషిక పదాల్లో చెప్పాలంటే చెప్తున్నాను, ముందుగా వినండి, తర్వాత సామాన్యమైన భాషలో చెప్తాను. పారిభాషిక పదాలు: నిత్యానిత్య వస్తు వివేకం, ఇహాముత్రార్థ ఫలభోగ విరాగం, క్షమాది షట్క సంపత్తి, ముముక్షుత్వం. 4 సాధనలండి. ఈ 4 సాధనలు ఎవరు చక్కగా ఆచరించుకుంటారో బ్రహ్మ విచారంలో ప్రవేశం కలుగుతుందండి. బ్రహ్మ విచారణ అందరూ చేయకూడదండి, చేసినా కూడా ఉపయోగం లేదు. ఈ సాధనల చేత హృదయం ఎప్పుడు పరిశుద్ధం అవుతుందో వారికి క్వాలిఫికేషన్ వస్తుందండి. దీని పేరే సాధన చతుష్టయ సంపత్తి. వ్యాసులు వారండి బ్రహ్మసూత్రం రాసేటప్పుడు మొట్టమొదటి సూత్రం ఏమిటి చెప్పండి? ఏంటి?
అథాతో బ్రహ్మ జిజ్ఞాస. దానికి శంకరాచార్యులు వారు వ్యాఖ్యానం, అథ పిమ్మట. అథ ఆఫ్టర్ వర్డ్స్, దేని పిమ్మట? సాధన చతుష్టయ సంపత్తి ప్రాప్తి అనంతరం. సాధన చతుష్టయం బాగా ఆచరించిన తర్వాత బ్రహ్మ విచారణ చేయవయ్యా, చక్కగా మనస్సు నిలుస్తున్నారు. ఈ సాధన చతుష్టయ సంపత్తిలో వైరాగ్యం అనేది కీలక స్థానం అని. నిత్యానిత్య వస్తు వివేకం, ఈ పారిభాషిక పదాలు తీసేసి చెప్తాను సులభంగా. వివేకము, వైరాగ్యము, ఇంద్రియ నిగ్రహము, మోక్షేచ్ఛ, ఈ 4 కనుక మనం సంపాదించుకుంటే ఇంకా కరతలామలకం అయిపోతుందండి. ఇంకా బ్రహ్మ విచారణ ఏమిటండి, దానంతటదే వస్తుందండి. సరే, అథాతో బ్రహ్మ జిజ్ఞాస. ఇప్పుడు అర్జునుడు కలిగింది ఏమిటంటే దీనిలో ఈ 4 వైరాగ్యం. ఈ వైరాగ్యం అనేది ఎప్పుడు కలుగుతుందో ఇక మనస్సు ఎక్కడికి పరిగెత్తుతుంది చెప్పండి? బాహ్యమంత శూన్యము తుచ్చము అని చెప్పి అనుకున్నప్పుడు ఏమండి వెళ్తుందా చెప్పండి? చిన్న దృష్టాంతం, మన శాస్త్రములో చెప్పిన దృష్టాంతం అండి. ఒక సముద్రపు రేవు ఉన్నదండి. ఆ రేవు దగ్గర ఒక పడవ ఉందండి. పడవ, దానికి తెరచాప కట్టడానికి పెద్ద కర్ర ఉందండి. మధ్యలో పెద్ద కర్ర, పొడుగాటి కర్ర, ఎందుకంటే తెరచాప కట్టడానికి. అది దాంట్లో ఒక ఇంజన్ ఉందండి, స్టీమ్ ఇంజన్. ఆ స్టీమ్ ఇంజన్ స్టార్ట్ చేశారండి. స్టార్ట్ చేస్తే పడవ మంచి వేగంతో సముద్రంలోకి వెళ్ళిపోయిందండి. వెళ్ళక పూర్వం ఒడ్డు నన్ను చూడండి, ఆ కర్ర పైన ఒక కాకి వాలిందండి. ఒక కాకి వచ్చి దాని మీద వాలింది. ఇది స్టార్ట్ అయిపోయింది, లోపలికి వెళ్ళిపోయింది. 4 మైళ్ళు వెళ్ళిందండి సముద్రంలో. అగాధమైనటువంటి సముద్రం 4 మైళ్ళు వెళ్ళిపోయింది. కాకి మాత్రం అక్కడే కూర్చుందండి, ఏది కర్ర పైన. దానికేం తెలుసు ఇది స్టార్ట్ అయిందని? పోయింది 4 మైళ్ళు మహా సముద్రం మధ్యలోకి వెళ్ళిపోయిందండి. అప్పుడు కాకి ఎగిరిపోదామా అనే అభిప్రాయం కలిగింది. ఎగిరిపోయిందండి. ఎక్కడ వాళ్తుంది? బయట అయితే ఒడ్డున ఇంటి మీదో చెట్టు మీదో ఎక్కడో అక్కడ వాళ్తుంది. కానీ మహాసముద్రపు ఒడ్డున ఎక్కడ వాళ్తుంది? కొంచెం దూరం ఎగిరి మళ్ళీ ఈ కర్ర మీద వచ్చి మళ్ళీ వాలిందండి. కర్ర ఒక్కటే శరణ్యం, ఇంకా ఏమీ లేదండి అక్కడ, చెట్టు లేదు పుట్ట లేదు. కొంచెం ఎగరటం, మళ్ళీ కర్ర మీద వచ్చి వాడటం, ఏ విధంగా ప్రతిసారి ఎగరటం మళ్ళీ అక్కడ వాలటం. ఇది ఉపమానంగా చెప్పారండి పెద్దలు. నౌకాగ్ర కాకవత్ అన్నాడు. ఓ ముముక్షులారా, మీరు ఎట్లా ఉండాలి తెలుసునా? నౌకాగ్ర కాకవత్, ఆ కర్ర పైన ఉన్నటువంటి కాకి మోస్తరు ఉండాలి. అనగా ఎక్కడైనా వాలటానికి అవకాశం లేకుండా చేసుకోండి. ఎప్పుడు ఈ చూడండి, అన్ని వస్తువులు పంచ విషయాలు ఉన్నాయి చూడండి, శబ్ద స్పర్శ రూప రసగంధ, వీటి మీద వాళ్తుంటే ఇక మనస్సు ఆత్మ మీద ఎట్లా స్థాపన అవుతుంది? కనుక వాటి మీద వైరాగ్యం కలుగుంటే అది ఉపసంహరింపబడుతుంది. కాకి మోస్తరు. కాకి కర్ర మీద ఎప్పుడు వాళ్తుంది? చుట్టూ ఏమీ లేనప్పుడు. అదేవిధంగా మానవుడు కూడా తన చుట్టూ హీ మస్ట్ మేక్ వ్యాక్యూమ్. అది వ్యాక్యూమ్. ఇదంతా తుచ్చం, ఇదంతా అల్పం, ఎన్ని జన్మలో తిన్నాను, ఎన్ని జన్మలో తాగినాను, ఇది మన ఏమైనా ఉద్ధరిస్తుందా అనేటువంటి విచారణ చేయవలను. దాని చేత వైరాగ్యం కలుగుతుందండి. సరే, వాటినే ఆశ్రయించుకుంటే ఏనాటికైనా డౌన్ ఫాల్, మానవుడు పతనం పొంది తీరాలండి. ఒక ఊళ్ళోనండి ఒక లక్షాధికారి ఉన్నాడండి. లక్షాధికారి 6 అంతస్తులు మేడ కట్టాడండి. 6 అంతస్తులు. ఎట్లా కట్టాడు తెలుసిన? మయుడు మోస్తరు నిర్మాణం జరిగిందండి. అద్భుతంగా ఉందండి. ఆ ఊళ్ళో ఎవరికి అటువంటి మేడ లేదండి. ₹1,00,000 ఖర్చు పెట్టి ఆయన ఎందుకు కట్టాడు తెలుసిన? అందరూ దీన్ని చూడటానికి రావాలనో, నన్ను స్తోత్రం చేయాలి అనేటువంటి ఉద్దేశం అండి ఆయనకి. ప్రతివారు ఆ మేడ చూడటానికి వస్తున్నారండి. పైన 6వ అంతస్తు మీద తన కాపరం అంటే ఏమిటి, తాను ఉండేటువంటి పైన 6, ఈ తక్కిన 5 అంతస్తులు అద్దెలకి ఇచ్చాడండి, రెంట్కి ఇచ్చేశాడు. బాగా లక్షలు సంపాదిస్తున్నాడండి. ఆ పైన తాను ఉండేటువంటి నివాసం ఎట్లా ఉందో తెలుసునా? పాలగచ్చు, చుట్టూ అద్దాలు, అంత మోడర్న్ ఎక్విప్మెంట్ అంతా పెట్టాడండి పైన. ఎందుకంటే వాడు ఉండేది కదా, అద్దాలు గిద్దాలు అన్ని పెట్టేశాడండి. ఎవరైనా ఆ ఊరికి పెద్ద మనుషులు వస్తే ఆహ్వానం చేస్తాడండి. అయ్యా దయచేయండి, నా మేడంతా చూడండి. 6 అంతస్తులు ఎక్కిన తర్వాత పైన అండి విజిటర్స్ బుక్ అని పెట్టుకున్నాడండి. విజిటర్స్ బుక్ అని. ఏమండి అంతా చూచారు కదా, మీ అభిప్రాయం రాయండి పుస్తకంలోని. బుక్ పెట్టుకున్నాడండి. అందరూ స్తోత్రం చేస్తున్నారు. ఆహా, ఇటువంటి భవనం మేము ఎక్కడ చూడలేదు, అద్భుతం, వండర్ఫుల్, మయుని కూడా తిరస్కరించేట్టుగా ఉంది ఇది అని అందరూ రాస్తుంటే ఒక సాధువు గారిని భిక్షకు పిలిచాడండి. ఎవరు? లక్షాధికారి. ఒక సాధు పైన 6 అంతస్తులు ఎక్కించి పైనండి భోజనం పెట్టాడండి సాధువు గారికి. భోజనం అంతా అయిన తర్వాత ఇష్టాగోష్ఠిగా మాట్లాడుతూ, సాధు గారు నా మేడ చూచారా? చూడటమేంటి, భలే బాగా చూచానన్నాడు. మీ అభిప్రాయం ఉంటూ కొంచెం రాస్తారా పుస్తకంలో అన్నాడండి. నేను రాసేవాడిని కాదు, రాసే అలవాట్లేదు, కావాలంటే చెప్తాను నోటితో నా అభిప్రాయం. చెప్పండి అన్నాడు. ఇటువంటి భవనం నా జీవితంలో ఎక్కడ చూడలేదు, కానీ ఒక్క విషయం తలంచుకుంటే నాకు ఏడుపు వస్తున్నది, చింతగా ఉంది అన్నాడు. ఏమిటన్నాడు? ఈ 6వ అంతస్తు మీద పైన ఎప్పుడైనా మీరు చనిపోతే మీ శవాన్ని దించటం కష్టం అన్నాడండి. ఎందుకంటే 6 అంతస్తులు దించితే ముందు దించేవాడు చస్తాడండి వాడు.
అప్పుడు కళ్ళు తెరుచుకున్నాడండి. నారాయణ నారాయణ, నా వెంట వచ్చేది కాదే ఇది. నేను చచ్చిన తర్వాత దీన్ని ఏమైనా కావిలించుకుని పరలోకానికి తీసుకుపోతానా అని ఆలోచన వచ్చేసింది. అంతవరకు ఆహా వెంట రావాల్సిందే ఇదంతా అని అనుకున్నాడండి సార్. ఎంత చక్కని బోధండి ఇది. ఎవ్రీథింగ్ షుడ్ బి డ్రాప్డ్ హియర్ ఓన్లీ సార్. ఆ విషయం తెలుసుకుంటే ఎంత వైరాగ్యం కలుగుతుంది చెప్పండి. అది శాశ్వతంగా మన వెంట వచ్చేటువంటిది ఏమిటి చెప్పండి? మనం చేసిన ధర్మకార్యం, మనం చేసిన పుణ్యకార్యం, మనం చేసిన శుభకార్యం, ఇది వెంట వస్తుందండి. అదేవిధంగా దుష్టకార్యం, దోషకార్యం ఇవన్నీ కూడా వెంట వస్తాయి. పాపం పుణ్యం రెండు వెంట వస్తాయండి. పాపాన్ని తగ్గించుకుని కంప్లీట్గా దులిపివేసి పుణ్యాన్ని వెంట తీసుకుపోవాలండి. అది మన యొక్క జీవిత కర్తవ్యం సార్. దీన్నే కనుక నమ్ముకుంటే ఈ లక్షాధికారి చూడండి ఏమైపోయిందా అని పని చెప్పండి. ఏమో తన వెంట వస్తుంది, ఇదంతా కూడా నేను వెంట తీసుకుపోతానని చెప్పి అనుకున్నాడు కదా, ఏమైపోయింది చెప్పండి. కనుక వైరాగ్యం అనేది అన్నిటికంటే చాలా ముఖ్యం అని చెప్పి గమనించండి. ఇప్పుడు అర్జునుడు తన యొక్క ఈ అనుభవం ద్వారా ఇటువంటి వాక్యములు వెల్లడి చేస్తే శ్రీకృష్ణ పరమాత్మ చాలా ఆనందపడుతున్నాడండి. ఆహాహా, భగవద్గీతకి దోహదం కలుగు చేస్తాడండి సార్. ఈ అర్జునుడితో ఎన్ని సంవత్సరాలు వీరు కలిసిమెలిసి ఉన్నారు చెప్పండి. కృష్ణుడు వీరెవరో తెలుసండి, సఖుడు, ఆప్తుడు, బంధు అన్నీ కలిసి ఉన్నాయండి వీళ్ళిద్దరికి రిలేషన్స్. ఎవరికి? కృష్ణుడికి అర్జునుడికి. కానీ భగవద్గీత ఎందుకు చెప్పలేదు చెప్పండి. ఎన్నో ఇన్స్టెన్సెస్ ఉన్నాయి కదా, ఎన్నిసార్లు వీళ్ళిద్దరు కలుసుకున్నారు కదా, ఎవరు? అర్జునుడు కృష్ణుడు. కానీ కృష్ణుడు ఎందుకు బోధ చెప్పలేదు చెప్పండి. వెయిటింగ్ ఫర్ ది ఆపర్చునిటీ. ఏమిటి ఆపర్చునిటీ చెప్పండి? వైరాగ్యం. చక్కని వైరాగ్యం కనుక కలిగితే ఈ ఆత్మబోధ జీర్ణం అవుతుందండి. లేకపోతే ఇదంతా సత్యము, ఇది ఎల్లప్పుడూ నేను అనుభవిస్తుంటానంటే ఇంకా ఏకాగ్రత ఎక్కడ ఉంటుంది చెప్పండి. అది